দেশের কোটি কোটি লোকের ডর খবর আপনিও বিদ্যুৎ বিলর সমস্যাত ভুগিছে নাকি? যদি আপনি বিদ্যুৎ বিলর সমস্যাত ভুগিছে তেন্তে এটার চিন্তার কারণ নাই, কেন প্রধানমন্ত্রীগারে এখন অভিলাষী আসনি আনিছে, যি আসনির অধীন আপনার বিদ্যুৎ বিল এটার শূন্য হয়ে পড়ব। কেনদরে এই আসনি আপনি আবেদন করব লাগিব, কেতার আবেদন হব জানাইছো, সবিশেষ লো আছো আপনার এই মুহূর্তে জানাই আছো, সবিশেষ জানাই আছো। বিদ্যুৎ বিলর সমস্যা যদি ভুগিছে তেন্তে চিন্তার কারণ নাই, এটার দেশের কোটি কোটি জনতায় শীঘ্রই পাব বিনামূলীয়া বিদ্যুৎ, বিনামূলীয়া বিদ্যুৎ শীঘ্রই লাভ করব। আপনি সরকারে আনিছে এখন অভিলাষী আসনি, সরকারে আনি আছে এখন আপনার এখন আনি আছে অভিলাষী আসনি এখন আনিছে। বিজুলি বিল শূন্য করার প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আনিছে বিশেষ আসনি, বিজুলি বিল শূন্য করবর প্রধানমন্ত্রীগারী এখন অভিলাষী আসনি আনিছে। সূর্যগৃহ আসনির জড়িয়ে প্রতিটি পরিয়ালে লাভ করব এই সুবিধা, সূর্যগৃহ এই আসনিখনের জড়িয়ে প্রতিটি পরিয়ালে এই সুবিধা লাভ করব। আর সূর্যগৃহ আসনির জড়িয়ে ঘরের ছাদত লগা হব সোলার প্যানেল, আর আরম্ভণিতে 1 কোটি জনতাক দিয়া হব সোলার প্যানেল, 1 কোটি জনতায় আরম্ভণিতে লাভ করবে এই সোলার প্যানেল। সরকারের তরফের পরা এই 1 কোটি জনতা সহায় করা হব, 1 কোটি জনতালে প্রথমে সরকারে সাহায্য দিছে, ইয়ার জড়িয়ে বিদ্যুৎ বিল হয়ে পড়ব আপনার শূন্য, বিদ্যুৎ বিল শূন্য হব আপনার শূন্য হব, যেহেতু প্রধানমন্ত্রীগারী এখন বিশেষ অভিলাষী আসনি আছে। 300 ইউনিট পর্যন্ত বিনামূল্যক বিদ্যুৎ লাভ করব পরিয়াল সময়, 300 ইউনিট পর্যন্তক বিনামূল্যক লাভ করব আপনি এটার বিদ্যুৎ, বাকি থাকা বিদ্যুৎ বিক্রিও করব পাৰিব, বাকি থাকা যে বাকি আপনার বিদ্যুৎ রব সেই বিদ্যুৎ বিক্রি করব পাৰিব। দেশের কোটি কোটি জনতায় শীঘ্রই পাব এই বিনামূলীয়া বিদ্যুৎ, কোটি কোটি জনতার বাবে এই মুহূর্ত ডর খবর। বিদ্যুৎ বিলের সমস্যা যদি আপনি ভুগিছে তেন্তে সরকারে আনি আছে আপনার বাবে এখন অভিলাষী আসনি, এই আসনির জড়িয়ে আপনার বিদ্যুৎ বিল হয়ে পড়ব শূন্য। গতি জানাই আছো আসনিখনের বিষয়ে সবিশেষ জানাই আছো এই মুহূর্তে, আপনার ঘরখনক দিয়ক সৌর শক্তি আর বিনামূলীয়া বিদ্যুতের উপহার, বিনামূলীয় লাভ করব বিদ্যুৎ, গতি আপনি আর বিদ্যুতের সমস্যাত ভুগিব নালাগে। জড়িত হোক প্রধানমন্ত্রী সূর্য ঘর মুফ বিজুলি যোজনার সহ আপনি জড়িত হব পাৰিব, যদি আপনি বিদ্যুৎ বিলের সমস্যাত ভুগিছে, যদি বিদ্যুৎ বিল আপনার শূন্য পড়ব বিচাৰিছে তেন্তে আপনি এই আসনির সহায় লোক পাৰে। এই যোজনায় অধিক আয় কম বিদ্যুতের বিল আর লোকসকলের রোজগার মুক্তি হব। প্রধানমন্ত্রী নরেন্দ্র মোদী এই আসনি আনিছে লাখ লাখ জনতার, কোটি কোটি জনতার, 1 কোটি ঘরের, 1 কোটি জনতায় পাব, 1 কোটি ঘরের 75,000 কোটি বিনিয়োগ করা হয়েছে, 1 কোটি প্রথমে এই আসনির অধীন 1 কোটি পরিয়ালে লাভ করব এই সুবিধা, আর 1 কোটি পরিয়ালের 75,000 কোটি বিনিয়োগ করা হয়েছে। যোজনার বৈশিষ্ট্য এই মুহূর্তে জানাইছো, প্রতি মাহে 300 ইউনিট পর্যন্ত বিদ্যুৎ পাব, প্রতি মাহতে লাভ করব 300 ইউনিট পর্যন্ত বিদ্যুৎ, আর যোজনার সঙ্গে জড়িত হওয়ার প্রক্রিয়া অতিশয় সরল। এই মুহূর্তে জানাইছো কোটি কোটি লোকের এয়া ভাল খবর, ডাঙর খবর যে বিদ্যুৎ বিলের সমস্যা যদি আপনি দীর্ঘদিনের ভুগি আছে তেন্তে এই আসনির জড়িয়ে আপনার বিদ্যুৎ বিল শূন্য হয়ে পড়ব। কম সুতর হারতে এই ঋণ পাব, আর 78,000 পর্যন্ত আপনি সাবসিডি পাব। এই মুহূর্তে জানাই আছো আপনার বিদ্যুতের বিলের সমস্যা আপনি এটার ভুগিব নালাগে, প্রধানমন্ত্রীগারী বিশেষ এখন আসনি আনিছে, এই আসনির অধীনতে আপনার বিদ্যুৎ বিল শূন্য হয়ে পড়ব। এক কোটি কোটি লোকের ভাল খবর, আপনি এই আসনির সহায় লোক পাব যদি আপনি দীর্ঘদিনের বিদ্যুৎ বিলের সমস্যাত ভুগি আছে, বিদ্যুৎ বিলের সমস্যাত ভুগি থাকলে এটার আর চিন্তার কারণ নাই, অতি শীঘ্রই লাভ করব পাৰিব, এই আসনির সুবিধা লাভ করব পাৰিব। এই মুহূর্তে মন্তব্য আছে, মন্তব্য শোনা বিচারিছো। बजट में एक और बहुत बड़ी योजना की घोषणा हुई है। बीते 10 वर्षों में हमने हर घर तक बिजली पहुंचाने का अभियान चलाया, अब हम बिजली का बिल आसाम के भाइयों बहनों और देशवासी भी, मैं बहुत महत्वपूर्ण काम आपके सामने रख रहा हूं, अब बिजली का बिल भी जीरो करने के लिए हम आगे बढ़ रहे हैं। बजट में सरकार ने रूफटॉप सोलर की बहुत बड़ी योजना का ऐलान किया है। इस योजना के तहत प्रारंभ में 1 करोड़ परिवारों को सोलर रूफटॉप लगाने के लिए सरकार मदद करेगी। इससे उनका बिजली का बिल भी जीरो होगा और साथ ही
सामान्य परिवार अपने घर पर बिजली पैदा करके बिजली बेच करके कमाई भी करेगा। साथियों, इस बजट में एक और बहुत बड़ी योजना की घोषणा हुई है। बीते 10 वर्षों में हमने हर घर तक बिजली पहुंचाने का अभियान चलाया। अब हम बिजली का बिल आसाम के भाइयों बहनों और देशवासी भी, मैं बहुत महत्वपूर्ण काम आपके सामने रख रहा हूं। अब बिजली का बिल भी जीरो करने के लिए हम आगे बढ़ रहे हैं। बजट में सरकार ने रूफटॉप सोलर की बहुत बड़ी योजना का ऐलान किया है। इस योजना के तहत प्रारंभ में 1 करोड़ परिवारों को सोलर रूफटॉप लगाने के लिए सरकार मदद करेगी। इससे उनका बिजली का बिल भी जीरो होगा और साथ ही सामान्य परिवार अपने घर पर बिजली पैदा करके बिजली बेच करके कमाई भी करेगा। साथियों, इस बजट में एक और बहुत बड़ी योजना की घोषणा हुई है। बीते 10 वर्षों में हमने हर घर तक बिजली पहुंचाने का अभियान चलाया। अब हम बिजली का बिल आसाम के भाइयों बहनों और देशवासी भी, मैं बहुत महत्वपूर्ण काम आपके सामने रख रहा हूं। अब बिजली का बिल भी जीरो करने के लिए हम आगे बढ़ रहे हैं। बजट में सरकार ने रूफटॉप सोलर की बहुत बड़ी योजना का ऐलान किया है। इस योजना के तहत प्रारंभ में 1 करोड़ परिवारों को सोलर रूफटॉप लगाने के लिए सरकार मदद करेगी। इससे उनका बिजली का बिल भी जीरो होगा और साथ ही सामान्य परिवार अपने घर पर बिजली पैदा करके बिजली यार देखोर कुटी कुटी जनता एटियर पर शीघ्र लाभ करबो बिनामूलिया विद्युत। आपुनी जदि विद्युतर समस्या दीर्घ दिन पर पड़ी आसिल, दीर्घ दिन पर जदि आपुनी भुगी आसिल विद्युत बिलर समस्या, तेंते एटियर पर आरो चिंतार कोनो कारण नाय। आपुनी अति शीघ्र लाभ करबो बिनामूलिया कय विद्युत, जेतु सरकारे आनिसे एखन अभिलाखी आसनी, आपुनार बारे आनिसे जनतार कल्याणर बारे आनिसे एखन अभिलाखी आसनी। ए आसनीर सुविधा आपुनी लबो पारिबो आरो लाभ करबो बिनामूलिया कय विद्युत। 300 ইউনিট পর্যন্ত বিনামূলিয়া কয় বিদ্যুৎ লাভ করব পারিব সকলোৱে, বাকি থকা বিদ্যুৎ তেওঁলোকে বিক্রিও করব পারিব। এই মুহূর্তত জনায়েছে দেশৰ কোটি কোটি জনতাই শীঘ্ৰে লাভ করব বিনামূলিয়া কয় বিদ্যুৎ। আপুনিও যদি বিনামূলিয়া কয় বিদ্যুৎ লাভ করব বিচাৰে তেন্তে আপুনি আসনিত আবেদন করব লাগিব। এই মুহূর্তত জনায়েছে সরকারে যেহেতু এখন অভিলাখী আসনি আনিছে জনতার বাবে, জনতার মঙ্গলৰ বাবে এখন অভিলাখী আসনি আনিছে, আর বিজুলি বিল শূন্য করার বাবে প্রধানমন্ত্রী নরেন্দ্র মোদী আনিছে বিশেষ আসনিখন আনিছে। এই মুহূর্তে জনায়েছো দেশের কোটি কোটি জনতার বাবে ডাঙর খবর। আপুনি যদি বিদ্যুৎ বিলর সমস্যা দীর্ঘদিনের পর ভুগি আছিল, বিদ্যুৎ বিলর সমস্যাত পড়েছে, তেন্তে আপুনি ইতিয়ার পর আর চিন্তা করব নালাগে, কেন অতি শীঘ্রই আপুনি লাভ করব বিনামূলিয়া কই বিদ্যুৎ লাভ করব পারিব। তার বাবে আপুনি আবেদন করব লাগিব, যেহেতু প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে এখন অভিলাখী আসনি আনিছে জনতার সুরক্ষার বাবে। এই মুহূর্তে জনাইছো বিজুলি বিল শূন্য করার বাবে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আনিছে বিশেষ এখন আসনি, আর সূর্য গৃহ আসনির জড়িয়ে প্রতিটি পরিয়ালে এটার পর লাভ করব, এই সুবিধা লাভ করব। সূর্য গৃহ আসনির জড়িয়ে ঘরের ছাদত লগা হব সোলার প্যানেল। এই মুহূর্তে জনাইছো সূর্য গৃহ আসনির সুবিধা আপুনিও লব পারিব, কোটি কোটি জনতায় এই সুবিধা লব পারিব, আর আরম্ভণিতে 1 কোটি জনতাক দিয়া হব সোলার প্যানেল। 1 কোটি জনতায় আরম্ভণিতে লাভ করব এই সুবিধা।
আৰু চৰকাৰৰ তৰফৰ পৰা এই 1 কোটি জনতাক সহায় কৰাব 1 কোটি জনতালৈ চৰকাৰৰ বিশেষ সহায় ইয়াৰ জৰিয়তে বিদ্যুতৰ বিল শূন্য হৈ পৰিব বিদ্যুতৰ বিলৰ সমস্যাত আৰু ভুগিব নালাগে জনতা বিদ্যুৎ বিল শূন্য হৈ পৰিব সূৰ্য আসনৰ জৰিয়তে সূৰ্য গৃহ আসনৰ জৰিয়তে আৰু 300 ইউনিট পৰ্যন্ত বিনামূলীয়াকৈ বিদ্যুৎ লাভ কৰিব পাৰিব প্ৰতিটো পৰিয়ালে 300 ইউনিট পৰ্যন্তকৈ বিনামূলীয়াকৈ বিদ্যুৎ লাভ কৰিব পাৰিব আৰু বাকী যি বিদ্যুৎ ৰয় এই বাকী থকা বিদ্যুৎ তেওঁলোকে বিক্ৰীও কৰিব পাৰিব এই মুহূৰ্তত জনাইছো দেশৰ কোটি কোটি জনতাৰ বাবে ভাল খবৰ লৈ আহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিদ্যুৎ বিলৰ সমস্যাত আপুনি ইটোৰ পৰা ভুগিব নালাগে বিদ্যুৎ বিলৰ সমস্যাত যদি আপুনি পৰিছে তেনে চিন্তা কৰিব নালাগে অতি শীঘ্ৰে সমাধা হ'ব বিদ্যুৎ বিল আপোনাৰ শূন্য হৈ পৰিব যেতিয়া প্ৰধানমন্ত্ৰী গৰাকী এখন অভিলেখী আঁচনি আনিছে এই আঁচনিৰ সুবিধা আপুনি ল'ব পাৰিব আৰু এই আঁচনিৰ আবেদন কৰিব পাৰিব যেতিয়া হাজাৰ হাজাৰ লোকে আবেদন কৰিব আপুনিও আবেদন কৰিব পাৰিব এই আঁচনিৰ জৰিয়তে আপুনি পাব বিনামূলীয়াকৈ বিদ্যুৎ লাভ কৰিব পাৰিব বিদ্যুতৰ বিল শূন্য হৈ পৰিব সূৰ্য গৃহ এই আঁচনিৰ সূৰ্য গৃহ আঁচনিৰ জৰিয়তে প্ৰধানমন্ত্ৰীগৰাকীয়ে কোটি কোটি জনতালৈ সহায় হাত আগবঢ়াইছে এই মুহূৰ্তত জনাইছোঁ যি বিদ্যুৎ আপোনাৰ বাকী ৰয় সেই বিদ্যুৎ বিক্ৰীও কৰিব পাৰিব দেশৰ কোটি কোটি জনতাই শীঘ্ৰেই পাব বিনামূলীয়াকৈ বিদ্যুৎ কোটি কোটি জনতাৰ বাবে বিনামূলীয়াকৈ বিদ্যুৎ আনিছে চৰকাৰে চৰকাৰে এখন অভিলাষী আঁচনি আনিছে জনতাৰ বাবে আৰু বিজুলী বিল শূন্য কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনিছে বিশেষ এখন আঁচনি সূৰ্য গৃহ আঁচনিৰ জৰিয়তে প্ৰতিটো পৰিয়ালে লাভ কৰিব এই বিদ্যুৎ বিলৰ যি শূন্য কৰা আঁচনিৰ সুবিধা লাভ কৰিব আৰু আৰম্ভণিতে 1 কোটি জনতাক দিয়া হ'ব চ'লাৰ পেনেল 1 কোটি জনতাই আৰম্ভণিতে লাভ কৰিব আৰু চৰকাৰৰ তৰফৰ পৰা 1 কোটি জনতাক সহায় কৰা হ'ব এয়া চৰকাৰৰ সহায় আগবঢ়াইছে চৰকাৰে আৰু ইয়াৰ জৰিয়তে বিদ্যুৎ বিল শূন্য হৈ পৰিব इस बजट में एक और बहुत बड़ी योजना की घोषणा हुई है बीते 10 वर्षों में हमने हर घर तक बिजली पहुंचाने का अभियान चलाया अब हम बिजली का बिल आसाम के भाइयों बहनों और देशवासी भी मैं बहुत महत्वपूर्ण काम आपके सामने रख रहा हूं अब बिजली का बिल भी जीरो करने के लिए हम आगे बढ़ रहे हैं बजट में सरकार ने रूफटॉप सोलर की बहुत बड़ी योजना का ऐलान किया है इस योजना के तहत प्रारंभ में 1 करोड़ परिवारों को सोलर रूफटॉप लगाने के लिए सरकार मदद करेगी इससे उनका बिजली का बिल भी जीरो होगा और साथ ही सामान्य परिवार अपने घर पर बिजली पैदा करके बिजली बेच करके कमाई भी करेगा साथियों इस बजट में एक और बहुत बड़ी योजना की घोषणा हुई है बीते 10 वर्षों में हमने हर घर तक बिजली पहुंचाने का अभियान चलाया अब हम बिजली का बिल आसाम के भाइयों बहनों और देशवासी भी मैं बहुत महत्वपूर्ण काम आपके सामने रख रहा हूं अब बिजली का बिल भी जीरो करने के लिए हम आगे बढ़ रहे हैं बजट में सरकार ने रूफटॉप सोलर की बहुत बड़ी योजना का ऐलान किया है इस योजना के तहत प्रारंभ में 1 करोड़ परिवारों को सोलर रूफटॉप लगाने के लिए सरकार मदद करेगी इससे उनका बिजली का बिल भी जीरो होगा और साथ ही सामान्य परिवार अपने घर पर बिजली पैदा करके बिजली बेच करके कमाई भी करेगा
साथियों, इस बजट में एक और बहुत बड़ी योजना की घोषणा हुई है। बीते 10 वर्षों में हमने हर घर तक बिजली पहुंचाने का अभियान चलाया। अब हम बिजली का बिल आसाम के भाइयों बहनों और देशवासी भी, मैं बहुत महत्वपूर्ण काम आपके सामने रख रहा हूं,